สังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในความเมตตาต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และเมตตาบารมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ต้านผู้ควบคุมดูแลเทคนิคการกระจายเสียงของสถานี ส่งสัญญาณออกอากาศตางคลื่น FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนสถานีต่างๆ แล้วก็ตางหอกระจายข่าวก็ดี ตางเสียงต๋ามสายของวัดของวา ของหมู่บ้านต่างๆ ก็ดี ตี้ตางสมภารเจ้าวัดได้เปิดออกอากาศ ต๋ามหอกระจายข่าวในวัดวาอารามต่างๆ หื้อพระสงฆ์องค์เณรก็ดี ญาติโยมก็ต๋ามได้ฟัง ตลอดจ๋นต๋ามหอกระจายข่าวตี้ตางป้อแก่ป้อแคว่น ได้เปิดเสียงนี้หื้อป้อออกแม่ออกศรัทธาได้สดับฮับฟังกั๋นเน่อ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญพุทธศาสนิกชนผู้ใคร่ในธรรม ตี้ได้มาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอของ FC แฟนรายการทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ สระแอ ซอซ้าง รอเรือ สระแอ ชอช้าง รอเรือ ไม้การันต์อ่านว่าแชร์ เอานิ้วน้อยๆ เรียวๆ งามๆ แตะลงไป แชร์รายการนี้ออกไป หื้อญาติโยมเปื้อนๆ ของทุกท่านได้สดับฮับฟัง อันเป๋นก๋านร่วมกั๋นแชร์สิ่งดีๆ แชร์เสียงธรรมนี้ไปสู่ญาติธรรมของเฮาตังหลาย ดีกว่าไปแชร์อะหยังฮู้ผีเบาเน่อ อย่างตุ๊ลุงย้ำอยู่เสมอ รายการนี้ยินดีหื้อแชร์กั๋นออกไป รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวังเน่อ เป๋นผู้ดำเนินรายการ ก็นำรายการมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ทั้งตางสถานีวิทยุและตางไลฟ์สด ปะกั๋นวันนี้อากาศก็ยังอึมครึม ฟ้าฝนก็มาโวยในปี๋นี้ ดังตี้เฮาได้ทราบข่าวก๋านพยากรณ์อากาศ บางตี้ก็น้ำก็เริ่มท่วมพ่องละ แต่ก็ยังบ่หนักหนาสาหัสเตื้อ บางตี้ก็ไม้โก่นไม้ล้มเนาะ ต๋ามตะฝั่งน้ำก็ดีเน่อ น้ำเจาะ น้ำตะเซาะตะลิ่ง ตลอดจ๋นต๋ามเทิมดอย เชิงเขาเทิงดอย ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง และจาก FC แฟนรายการทุกท่าน ก็ส่งก๋ำลังใจ๋หื้อกั๋นและกั๋นเน่อ จ้วยกั๋นดูแลกั๋นไป เกี่ยวกับภัยธรรมชาติก็ฮู้สึกว่ามันจะรุนแรง บ่ว่าจะเป๋นฟ้าฝนลม ดังนั้นตางตี้ดีก็ดูแลป้องกั๋นไป วันนี้อาจจะเป๋น อาจจะว่า วันนี้เป๋นวันเกิดครบรอบอายุวัฒนมงคลของต้านผู้ใด ขอหื้อมีความสุขก๋ายสุขใจ๋ ตี้สำคัญนั้นไส้สุขภาพพลานามัย ขอหื้อสมบูรณ์แข็งแรง เหมือนกั๋นทุกรูปทุกต๋นทุกองค์ทุกท่านทุกคนเน่อ แม่นจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัย ภัยใดๆ อย่ามาราวี กาแม่นขายหมาน ฮิปันมาหาปันได้ เหมือนกั๋นทุกท่านทุกคนเน่อ ก็ วันนี้ขอน้อมต้อนรับทุกท่านตางเฟซบุ๊กเข้าสู่รายก๋านเน่อ มากั๋นหลวงหลาย ก็ต้องขอสุมาอภัย เพราะว่าอย่างตี้ได้บอกไป นึ่ง บ่คล่องแคล่วในก๋านใจ๊เครื่องมือสื่อสาร สอง ก็คือโทรศัพท์ใจ๊ไลฟ์สดตวย ก็บางเตื้อก่ำลังจะกดอู้ ก็มันจะหลุด ก็เอาเต้าตี้ตั๊กตายได้ ปรากฏหน้าจอต๋อนนี้ โยมแม่ดาหวัน คำวัง สาธุ ไหว้สาเจริญปอน ถัดนั้นก็มีโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว สันกำแปง แล้วก็คุณโยมทองคำ ทิวงศ์คำ โยมปี้อายุทธนา จ้างซอ หางดง โยมสมศรี พรหมเมืองเนาะ แล้วก็มีโยมอำพร กันทมี แล้วก็มีปี้หนานอิโสม เตปิน แล้วก็มีต้านเจ้าพระครูวิมลวรวัฒน์ วัดจอกป๊อก วัดพวกจ๊างเงินปอ แต่ล้อหลากเล่น คุณโยมสลินทิพย์ บุญเลิศ โยมปี้ชิดชบา ตี้เข้ามาชมตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้เน่อ นอกนั้นตี้บ่ได้ตั๊กก็สุมาอภัยตวย ดังตี้ตุ๊ลุงได้บอกไป เดี๋ยวจะไปตั๊กไปตายมะลูนเนาะ ส่วนญาติโยมตางบ้านตางจองตางสถานีวิทยุ ก็เดี๋ยวต๊ายรายก๋านสักหน่อยก็จะได้เปิดหน้าไมค์อู้จ๋า เตรียมพร้อมเน่อ ตางหน้าจอเฟซบุ๊กก็เหมือนกั๋น ถ้าใค่อู้ตวยก็สามารถอู้ตางโทรศัพท์ก็ได้ในต๊ายรายก๋าน ก็มาฟังหรือว่าเข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า เพื่อจะได้นำไปเป๋นข้อคิดดำเนินชีวิตประจ๋ำวัน ด้วยก๋านมีหลักศีลหลักธรรม น้อมนำไปใจ๊ประพฤติปฏิบัติกั๋น วันก่อนตุ๊ลุงได้นำเอาธรรมเตสนาเรื่องธรรมสังเวช มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังผ่านไปแล้วนึ่งต๋อน ธรรมแต่ละผูกก็มีความยาว แต่ว่าเวลาเฮามันจ๋ำกัด ปะกั๋นเพียงวันละ 1 ชั่วโมง กว่าจะเข้ารายก๋านก็ผ่านไป บางเตื้อก็เป๋น 10 นาทีละ เพราะนั้นเวลามันปอเต้าใดบ่ปอนักเนาะ ก็เข้าสู่หัวใจ๋รายก๋านเหียก่อนเน่อ ต๋อนก่อนนั้นก็ได้เตสน์เตสนาเกี่ยวกับเรื่องความตุ๊กข์เนี่ยของเฮา อันเป๋นไปต๋ามสังสารวัฏวัฏสงสาร ก๋านเวียนว่ายต๋ายเกิด เมื่อเฮาเกิดมาแล้ว บางต้านก็เกิดมาด้วยความสุขบานหวั่นใจ๋ เกิดบนก๋องเงินก๋องทอง ป้อแม่มีศีลมีธรรม หุมกิ๋นหุมตาน บางต้านก็เกิดมาด้วยความตุ๊กข์ยาก อันนี้ก็เป๋นไปต๋ามอย่างธรรมก็บอกว่าเป๋นไปต๋ามกรรมของใผของมัน เฮาสร้างบุญกุศลไว้ในอดีตจาติปางก่อน ได้ทำบุญสุนตาน ได้สร้างเสบียงบุญตางไว้ เกิดมาเฮาก็มาปบมาปะมาได้ใจ๊ ตรงกั๋นข้าม เฮาบ่ได้สร้างคุณูปการ บ่ได้สร้างบุญกุศลไว้ เกิดมาเฮาก็บ่ปอมีหยังเปิ้น อันนี้ก็เป๋นไปเรื่องของบาปบุญคุณโทษ ต๋ามหลักตางในตางพระพุทธศาสนา วันนั้นเมื่อเฮาเกิดมาแล้ว ทุกคนเลือกเกิดบ่ได้ แต่เลือกตี้จะทำคุณงามความดีได้ ดังตี้ได้ยกตั๋วอย่างขึ้นมา คราวก่อนตี้ครูบาอาจ๋ารย์ได้แนะนำก็ดี มืดมามืดไป มืดมาแจ้งไป แจ้งมาแจ้งไป แล้วก็แจ้งมามืดไป เฮาเนี่ย เฮาเกิดมาเฮาก็ฮู้เอาคนเดียว บ่ต้องไปแข่งใผ เพราะว่ามันเป๋นเรื่องของบุพเพสันนิวาส เรื่องบาปบุญคุณโทษ บางพ่องเปิ้นเกิดมาอย่างตี้ได้บอก มาก็มาปะก๋องเงินก๋องทอง อยู่ในฐานะหลักฐาน อยู่ในตระกูลตี้ดี ก็ด้วยบุญญาบารมีของเปิ้น เฮาเกิดมาปบปะอย่างตี้เฮาก็ภูมิใจ๋ เปิ้นว่าภูมิใจ๋ในสิ่งตี้ตนได้ พอใจ๋ในสิ่งตี้ตนมี บ่ต้องไปอิจฉาต๋าฮ้อนใผ บ่ต้องไปขอยใผ มือเฮาก็มี เฮาก็เยียะเอาไป นึ่งสมอง สองตี๋น สองมือ ตี้ป้อตี้แม่ได้หื้อมานั่นแหละ เป๋นประโยชนะ เป๋นบุญกุศลกับเฮาละ ภูมิใจ๋ตี้เฮาได้เกิดมา จะไปโต้ษป้อโต้ษแม่ ว่าบ่เซาะทรัพย์สินสลิงคารหื้อ เฮาว่าเฮาตุ๊กข์ เปิ้นตุ๊กข์กว่าเฮาก็ยังมี เฮายังได้อยู่ มีตี้อยู่ตี้กิ๋นตี้นอน ลองไปผ่อคนตี้เปิ้นวณิพกพเนจร นอนต๋ามข้างถนน เปิ้นยังตุ๊กข์กว่าเฮา แต่เปิ้นก็ดิ้นรนไป เพราะนั้นภูมิใจ๋ในสิ่งตี้เฮามีเนี่ยดีตี้สุด แล้วก็แสวงหา หรือว่าซ่อมแซมในสิ่งตี้มันขาดตกบกพร่องไป ก็หามาเสริมมาเติมเอาเนาะ วันนี้ฟังกั๋นต่อในเรื่องของธรรมสังเวชในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจาย สมณเพศ ได้ติดต๋ามฟังธรรมสังเวชแล้ว หื้อพิจารณาหื้อถี่ เอาเป๋นตี้หน่ายสงสาร หื้อผันเอานิพพานเวียงแก้ว บ่หื้อได้เวียนเกิดเวียนต๋าย ย้อนตุ๊กข์ตังหลายในโลก เป๋นตี้เศร้าโศกหมองใจ๋ รีบกระตำบุญไป อย่าได้ขาด อย่าได้เกิดเป๋นมนุษย์จาติเสียดาย จุ่งปากั๋นขงขวาย ฮักษายังศีลห้าศีลแปด ภาวนาแขวดต๋ามไป อย่าเป๋นคนจังไรใจ๋บาป อย่าจ๋าหึกหยาบบุบตี๋ จุ่งเมตต๋าผาณีแก่คนและสัตว์ อย่าฆ่าตัดเข่นฆ่า อย่าตั้งหน้าต่อ อย่าฆ่าตัดเข่นฆ่า หื้อได้ตั้งหน้าต่อตานปารมี เปื้อเวรกรรมบ่ดี หึกหยาบบ่สุภาพกองธรรม อย่าใจ๋ดำประมาท หื้อระนึกจาติเกิดเป๋นคน ดังพระทศพลกล่าวไว้ว่าเป๋นของหาได้ยากแต๊นักหนา ก๋านเกิดมาเป๋นคนก็เป๋นบุญอันผะเสริฐ ได้มาปบศาสนาเลิศกำสอนควรดี ใส่ใจ๋ป้ำเป็งไป ตัดบั้นใจ๋เอาเป๋นคราว เป๋นหว่าง อย่าเอาตั๋วเหินห่างจากศีลธรรม จุ่งไหว้นบคบยำจุวันคืนค่ำเจ๊า ร่ำเปิงคุณพระเจ้า บทว่า พุทโธ อะระหัง ตุ๊กลมดังเข้าออก เปื้อฟอกจากมลทิน จุ่งหากิ๋นตังจอบ ประกอบโดยอาชีวกรรม มีก๋านซื้อขายจ่ายแลก บ่หื้อผิดแผกจากศีลธรรม หื้อเว้นจากกรรมอันเป๋นบาป คืออย่าฆ่าคนมนุษย์จาติ อย่าขายเครื่องฆ่าขาดจีวา อย่าขายสัตว์นานาอันต้านค่า อย่าขายน้ำบาร์ฝิ่นสุรา อย่าขายปิ๊ดง้วนสารยา อันคนกิ๋นต๋าย ไว วายวอด จุ่งละตอดสว่าง หื้อหากิ๋นตังสุภาพ มีต้นว่ากสิกรรมเพาะปลูก เลี้ยงงัวควายเอาลูกไว้ใจ๊เปื้อไถ่ และก๊าขายไปต๋ามจอบ อันประกอบโดยสุจริตกรรม หื้อเว้นจากอกุศลกรรม 10 สิ่ง ฮักษายิ่งเสมอกั๋นดี หื้อมีก๋ายะหน่ออินทรีย์สะอาด อย่าฆ่าขาดจีวิตสัตว์ต๋าย อย่าได้ลวงลายลักลอบ อย่าประกอบกาเมสุมิจฉาจาร อย่ากล่าวกำหาญจุต้าน อย่าได้กึ๊ดอ่านหื้อเขาแตกผิดกั๋นไป อย่ากวนเยาะเย้ยว่าเล่น หื้อตื่นเต้นตกใจ๋ บ่ตั้งใจ๋อยู่ในธรรม อย่ากล่าวกำหึกหยาบ จ๋ากำราบฟันแตง เป๋นกำแข็งหยาบจ๊า เป๋นกำสวกกล้าจ๋าดัง หื้อหมั่นฮักษามโนทวารสามสิ่ง อย่าโลภล้ำยิ่งเอาของต้านมาเป๋นของต๋น อย่ากึ๊ดผจญพยาบาทป่องอาฆาตผูกเวรกรรม อย่าหันผิดจากกองธรรม อย่าหันว่าเป๋นกรรมจอบแม่น จิตอย่าแล่นสู่มิจฉาทิฏฐิ อันจ้างขวีผามัง อย่าอ่วงอ้างก๋านงาน ใจ๋อ่วงอ้างก๋านงาน ต้านจวนปะไก๋กระตำบุญ กระหื้อตาน ฮักษาศีลภาวนาผายแผ่ ก็มักอ้างแต่ว่าข้ามีก๋านบ่สุขสำราญพร้อมไขว่ ก๋านน้อยใหญ่มีหลาย บ่กึ๊ดเถิงวันตี้เฮาต๋าย จักมารอดต๋น จักได้ตอดตุ่มเสีย แม่นบ่มีลูกมีผัวมีเมีย ก็เอาไปตวยบ่ได้ เข้าของละไว้อยู่หม่องใด แม่นมีงัวมีควาย เข้าของหลายก็สูญเสีย ก็สูญหายเสียเปล่า บ่เป๋นประโยชน์จะนาเล่าอันใดกับตั๋ว ยามเมื่ออยู่เมืองคนก็เมามัวคน เอาแต่บาปกรรมหึกหยาบ หากิ๋นผิดศีลผิดธรรม จุมื้อเล่าเอามาเลี้ยงลูกเต้าและตั๋วเคียง บ่คะนิงเถิงก๋านบาป ลวดเป๋นคนใบ้หยาบ กระด้างแข็ง บ่ยำแยงสั่งสักหยาด สุดแต่ว่าจักยกมือขึ้นไหว้วาดพระแก้วเจ้าสามประก๋าน บ่ฮู้รำคาญจุกอยู่ ลางเตื้อก็หนีไปอู้ฟู่กำสัปปะระวาจา เก็บกำไปกำมาเล่าเป๋นกำพราง มีแต่กำผีกำสาง บ่เป๋นสรณะตี้เปิ้ง บ่อาศัยเซิ่งกุณแก้วสามประก๋าน หันเปิ้นอู้จ๋าโจตนาตาน ตังกิ๋นตังตัน ก็บ่เอาหูใส่เปิ้นอู้ ตังนกตังไก่เนื้อเบือปลา มันก็เข้ามาหาสู่จอบจ๋า ต้านตอบกำไปมา บ่รำเปิงหาว่าอายุสังขาร อันแก่มีแต่คนเอาบาปและกรรม บ่ฮู้จักศีลจักธรรมสังสักสิ่ง มีใจ๋ลิ่งน้อมหาตางบ่ดี ก๋านบังอาก๋านเปียธิมาบังเกิดนี้ ก็จิว่าผีมาราวีมาค่ำ บ่ฮู้ว่าเปียธิพร่ำสงสาร กะตะกะตาตี้ก๋านอันต๋นได้สร้างในจาติกว้างแต่หลังมา ความเจ็บและจราเฒ่าแก่ก็มีแต่ธรรมดา ควรพิจารณาถ้วนที หื้อฮู้ตี้บาปบุญกรรม ควรถือเอารสธรรมเป๋นดวงไฟ ต๋ามส่องจักเตียวต้องในวัฏสงสาร อย่าเอาคนใจ๋ดำมาเป๋นอาจ๋ารย์บอกเล่า จักโศกเศร้าแหน่งใจ๋ รีบกระตำบุญไปอย่าขาด หมั่นฟังตั๋วพุทธโอวาทกำสอน เป๋นอุทาหรณ์ดังสำแดงมา หื้อปากั๋นตัดบ่วงบาตรเป๋นคราว จีวิตเฮามันบ่ยืนยาวเต้าใดเล่า ย่อมจักเปื่อยเน่าสูญเสียหาย รูปตั๋วก๋ายก่ำเศร้า ยั่วหยวาดเน่านอนจี แมงวันก็มาขวีต๋อมไต่ หน้าต๋าก็มาใก้บวมป่อง หนองไหลเหม็นสาบไปทั่วห้อง ญาติปี้น้องหากหนีไก๋ เข้ากิ๋นอันใดก็ดูจางจืด เถิงเมื่อค่ำมืดมา เขาก็ว่ากลัวผี ยามเมื่ออยู่ดีจีวิตบ่ขาด ก็นับถือว่าเป๋นวงศาญาติ แอบอิงอาบอาศัยกั๋น เมื่อลมดังตันจิตขาด ใผบ่อาจหยุบกำ แม้นติดแปดมือก็ฟั่งไปจำระซ่วย ใผบ่ใคร่ถิ่มใคร่ต๋าม เพราะหันผิวดำแผกเนื้อหนังแตกบวมป่อง มีน้ำหนองไหลออกตวันตังเก่า แม้นว่าลูกเต้าผัวเมีย ภริยาสามีภริยา เขาก็เอากั๋นบิดหน้าหนี เอาอังคุลีตืดปากบ้วนและขากเขโล เพราะว่าหันก๋าโยป่องใก้ หน้าต๋าใหญ่สบปึง แมงวันเป๋นผึ้งต๋อมไต่ ไข่ข้างใส่เป๋นหนอน ก้อยบุญสอนยะยาเหม็นสราไปไก๋ บุญสังเวชใจ๋แต่เล่า ตุ๊กเผ่าผู้ญิงจาย คนเฮาตังหลาย บ่ห่อนป๊นได้ ย่อมมาต๋ายละไว้ อยู่เสียดาย เถิงว่าแป๋งผาสาทเฮือนหื้อผีต๋าย เอาซากศพขึ้นใหญ่ ประดับด้วยน้อยใหญ่ดีงาม ติดดอกหลามต๋ามหว่าง ดอกจันทน์จางติดเสา คนกวนเก๊าไหลหลั่ง ญิงจายถังติดต๋าม ก้องกองหามตี๋ปาดแห่ขนาบต๋ามเพลง คนสมเสงจอบสู่จะอวดอู้เมามัว เขาแต่งครัวยันยอง ก็งามแต่ห้องเมืองคน ส่วนคนต๋ายก็เหมือนต้อนกล้วยเน่า จักต๋ายละเฝ้าเหนือดิน กั๋นกุศลอันต๋นได้สร้าง ก็จักสมอ้างตางดี ก๋านอกุศลมีวิบากของตั๋วมีมาก แต่ก่อนความสุขบ่ห่อนหันใน ย่อมได้เสวยทุกขติเหตุ จ๋นเสี้ยงเขตวิบากของต๋น แม่นคนตังหลาย อยู่ในเมืองคนจอบสู่ตั๋ว ก็บ่ฮู้ยินดีกับเขาในตี้สุด ได้เขาก็เอาไปเผาเสียเสี้ยงซาก ไม้โทหากแต่งปูม น้ำเน่าสมยวา หยาดไส้เลี่ยนลาดตกก๋องหลัว ควันไฟมัวทั่วป่า หัวแตกอาออกออลาย มาปูนดีสังเวชใจ๋ ขนาดเพราะธรรมจาติหากมี เป๋นธรรมดากับโลกตังไผ อย่าสะหลังว่าดี กั๋นต๋ายเป๋นผี จีวิตขาด ผวังคกาฏกายา แม่นเป๋นพระราชากษัตริย์ใหญ่ ก็ต๋ายเน่าไขว้สะเน่าใก้เสมอกั๋น บ่มีวันป๊นเสียได้ ต๋ายละไว้เสียดาย กั๋นเผาร่างก๋ายเฮาเสียเสี้ยง เขาก็เอากั๋นปิ๊กมากิ๋นเลี้ยงตี้เฮือนต๋น จักวิวนล้ำเปิงเถิงต๋น อันต๋ายจากพรากเมินมาเถิง ขวบปี๋ป๋าย ต๋อนนั้นหายเย็นยิ่ง น้ำหยาดหลิ่งเถิงต๋น เขาเมาแต่ผลอันตั๋วได้กึ๊ดฮอด ก๋านทำบุญตอดตวยมาก็ไก๋นักหนา แต่เล่าเขาก็มาลืมคนเก่าต๋ายสูญ ลวดบ่กระตำบุญจุดหนุนสั่งสักหยาด อันว่ามนุษย์จาติคนเฮา หากว่ามัวเมาหลงจาติ มีแต่บ่กาดไปไหน ควรดีรีบกระตำบุญไปใจ๊ใจ๊ อย่าเข้าใจ๋ว่าอาสะลาย คนอื่นกระตำบุญมาหาเฮา ควรล้ำเปิงเอา ยังมีจีวิตอยู่ กั๋นตั๋วเฮาประมาทจักเสียใจ๋เมื่อปายลูน อย่ามัวเปิ้งบุญเขา จักปันแบ่ง ควรเฮารีบแต่งเมื่อยังจีวิตมี กั๋นทำความดีอย่าอ้างว่า ปี๋นี้ปี๋หน้า วันนี้วันหน้า มันบ่รอถ้าใผ กั๋นกาดไปจักเสียใจ๋โศก ก๋านเกิดมาในโลกฮู้ได้แต่วันเกิด เฮาบ่ฮู้วันต๋าย ว่าจักเป๋นเมื่อเจ๊าและยามงาย ยามขวายและยามค่ำ วันนี้หรือว่าพร่ำวันไหน ปี๋นี้ไปหรือปี๋หน้า ใผบ่อาจตากำหนดได้ อย่าว่าจักอยู่ยืนไป ลางคนล่วงลับต๋ายด่วน ลางคนสนุกม่วนบ่ควรดีต๋าย ก็ยังหายต๋ายละโลกไว้เศร้าโศกแก่ญาติตังหลาย หื้อคะนิงว่า ปู่ย่าต๋ายาย อันเป๋นเจื๊อสายเฮามาแต่ก่อน ป้อเฒ่าแม่หม่อนเขาก็ละไว้แต่นามกาย ตั๋วเขาต๋ายถ่ายจาติ บ่มีใผอาจยืนไป ละสมบัติหลายไว้กับโลก หื้อพิจารณาตั๋วเฮาต้าน มีอายุผ่านเดือนปี ก ก็ต๋ายลาหนีเสียจาติวันนึ่งแต๊ หากบ่สงสัย หื้อรีบสร้างปารมีธรรมไป อย่าได้ขาดดั่งเม็ดฝนตกทีละหยาด ก็ยังเต๋มภาชนะอ่างหม้อไหจ๋า เตียมไปดั่งหมู่พระมร คือแม่เผิงแมงปู อันบินสะสู่หนไก๋ อดสาหะไปแสวงหาเกสรดอกไม้ มาแป๋งฮังต๋นใหญ่ ก๋านสร้างกุศล ก็อุปมาดั่งอั้น ก้อยหัดก๋ายวาจ๋าจิตใจ๋ อดป้ำเป็งไป อย่าได้ประมาท บ่ฮู้ว่าโรคาพยาธิจักมาเถิงตั๋ววันใด อย่าหลงเมาไปกับคนใบ้หน้าปัญญาหนุ่ม บ่ฮู้พญามัจจุราชจักมาสุมเอาต๋นวันไหน มัวเมาไปบ่ฮู้จักบุญและบาป ก๋านร้ายหยาบผิดธรรม ลวดแสวงหากรรมอันถูก ติดกับโดยลูก ผูกเข้าโดยหลาน ซ้ำเถิงหลานหลีดหลี สงสารเฮานี้เหมือนโซ่ติดวันก๋าน กันบ่ตัดฟันหื้อปูดขาด ใผเล่าจักมาเป๋นตี้เปิ้งแก่ต๋น โสจนาถะ สาธุชนมวลหมู่ จุ่งละประมาณยังบาป อุตสาหะบาปกระตำบุญ บำเพ็งหนุนไปใจ๋ใจ๋ จักเป๋นปัจจัยติดต๋นไปบ่ขาด ตราบเมียนจาติ ปริโยสนัง หื้อเป๋น หื้อปันได้เถิง เวียงแก้วยอดมหานครเนรปาน เวียงแก้วเป๋นตี้แล้ว คือพระนิพพานาก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องธรรมสังเวช ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาธรรมสังเวช ก็เป๋นก๋านปลงสังขารธรรมเนาะ เรื่องราวฟังแล้วทำหื้อเฮาหวนคิดพิจารณาก๋านเป๋นอยู่ ฮักจีวิต ฮักต๋น ฮักตั๋วเฮาหื้อนัก ด้วยก๋านประพฤติวัตรปฏิบัติธรรม หมั่นจ๋ำศีลกิ๋นตานบำเพ็งไป อย่างในธรรมเปิ้นบอก อย่าได้มัวประมาท ฮู้วันเกิด แต่บ่ฮู้วันต๋าย เมื่อเจ๊าหันกั๋นอยู่ ควายมาต๋ายจากกั๋น ควายมาอู้จ๋ากั๋นอยู่ บ่ายต๋ายจากกั๋น บ่ายยันรุ่งเริงกาย เย็นดับชีพแฮ อย่างเปิ้นว่า มาบ่ายยังหันกั๋นอยู่ ค่ำมาโมย หรือมาค่ำยามแลง กิ๋นข้าวกิ๋นน้ำกั๋นอยู่ตวยครอบครัว เดิ็กเดิ่นมากา ก็ดับหมดโมยต๋ายไป เฮาบ่ฮู้ว่าอะหยังจะเกิดขึ้นกับเฮา เราทุกท่านหรือท่านทั้งหลาย ก็ก่ำลังเดิน ก่ำลังเตียวเข้าสู่หนตางจุดหมาย เหมือนเดียวกั๋นก็คือเดินหาความต๋าย บ่ว่าใผผู้ใดทั้งนั้น ตุ๊ลุงก็เหมือนกั๋น เตื๋อนตั๋วเก่าอยู่เสมอ ตื่นเจ๊ามาก็ดี ขวายมาก็ดี หรือว่าวันดี วันนี้ก็ดี เฮายังมีชีวิต มีชีวีชีวาอยู่ ก็บำเพ็งสร้างบารมีธรรมไป วันพูกอาจจะบ่มีแล้วก็บ่ฮู้ แล้วเฮาอู้ไปเปิ้นจะว่า โอ้ ไปว่าอันนะ ปากบ่ดี พระพุทธองค์สอนให้รำลึกถึงความตายทุกลมหายใจเข้าออก แล้วก็หมั่นสร้างบุญกุศลคุณงามความดี อย่างตี้เปิ้นเปรียบเทียบไว้เหมือนเฮาฝากเงินฝากทองไว้ ฝากนักเต้าใดก็เป๋นของเฮา ตราบใดตี้เฮาบ่ได้ทำพินัยกรรม ตราบใดตี้เฮาบ่โอนหื้อใผก็เป๋นของเฮา บุญกุศลก็เช่นเดียวกั๋น สร้างเต้าใดก็เป๋นของเฮา อย่างในธรรมเปิ้นบอกตะกี้ แต่คติความเจื้อล้านนาเฮานี้ เวลาต๋ายนี่ ผาสาทแก้ววิมานคำ โป้โท ธัมโม สังโฆ หลังบะเละบะเล่น หลังใหญ่หลังหลวง ตานเต๋มตี้ แต่ว่าถามว่าคนตี้ได้ไปเปิ้นจะได้ก่อ อันนี้ก็อย่างตี้ในธรรมเปิ้นบอก แล้วแต่กรรม วิบากกรรมของใผของมัน บัดถ้าไปผ่อเมืองผี ญาติโยมตังหลาย ผ่อเมืองมนุษย์เฮานี่ ยกตั๋วอย่าง อย่างในเรือนจำเนี่ย ญาติปี้น้องใผตี้ไปอยู่คุกอยู่คอกจะฮู้ โอ้ หน้านี้หน้าเห็ดถอบ อันญาติเฮามันมักเห็ดถอบ ซื้อเห็ดถอบไปส่งมากิ๋น เจ้าว่ากิ๋นได้ง่ายๆ นะ มันจะไปส่งโบ๊ะ เตใส่ถ้วยนั่งหวดมาบๆ เหมือนเฮานี่มันใจ้ เปิ้นต้องตรวจต้องทาน เอายาใส่กา เอาหยังใส่กาเอี่ย อันเนี้ยก็เหมือนอย่างกรรมกั๋น เฮาจะตานไปหาญาติปี้น้องเฮาเนี่ย มันจะว่ามันไปเถิงง่ายๆ ถ้าบุญญาบารมีบ่เถิง อย่างตี้เปิ้นบอก ตี้เปิ้นถามไขปัญหากั๋นนะ ตานขันข้าวหื้ออี่ป้อ อี่ป้อได้กิ๋นก่อ ตานหื้ออี่แม่ ตานหื้ออ้ายหล้าอี่ปี้เขาไม่ได้กิ๋นก่อ เปิ้นถึงบอกว่า ถ้าเปิ้นไปเกิดเป๋นเตวบุตรเตวดา เฮาเปิ้นตานไปเปิ้นก็บ่ได้ นี่หยังบ่ได้ เพราะเตวบุตรเตวดาเปิ้นมีอาหารทิพย์ นึกอยากกิ๋นน้ำ ปิ๊ง อิ่มละ นึกจะกิ๋นนั่นกิ๋นนี้ จะกิ๋นทุเรียนก็จะกิ๋นเห็ดถอบ ไก่ ปิ๊งป้อง ปิ๊งป้อง อิ่มละ อันนี้เพราะว่าเป๋นอาหารทิพย์ ถ้าไปเกิดเป๋นสัตว์เดรัจฉาน เป๋นงัวเป๋นควาย เปิ้นก็มีอาหารของเปิ้น คือกิ๋นหญ้า เซาะเล็มหญ้าไป ไปเกิดเป๋นหมู มันก็เปิ้นก็เลี้ยง มีแกบ มีรำข้าวหื้อกิ๋น เกิดเป๋นเป็ด เป๋นไก่ อาหารของแต่ละอย่างเปิ้นมีของเปิ้นนะ เพราะไปเกิดเป๋นเดรัจฉาน ถ้าไปเกิดเป๋นเตวบุตรเตวดาเปิ้นก็มีของทิพย์ แต่ถ้าไปเกิดเป๋นเปตวิสัย เป๋นเปรต เป๋นอสุรกาย นั่นแหละถึงจะรอฮับส่วนบุญได้ อันเนี้ย ตานไปฮะ ถามว่าหายไหม มันก็บ่หาย แต่จะเป๋นของเปิ้น เป๋นจ๋นป๊นใจ๊กรรมป๊น เปิ้นอาจจะได้อยู่ผาสาทแก้ว จะหลังกี่หมื่นกี่แสน บ่ว่าใผอะ บ่ว่าตุ๊เจ้าก็จ้างเต๊อะ นกหัดตั๋วใหญ่ตั๋วหลวงก็จ้าง อย่างพิธีกรจะห้ำปานกขึ้นไปบน จะขึ้นบ่ขึ้น อยู่ตี้ก๋านกระทำ เมื่อเฮายังมีชีวิตอยู่เนี่ย สร้างบุญญาบารมีธรรมไว้ แล้วก็อย่างในธรรมบอกตะเกียบ เปิ้นก็เตือนเฮาจะดีนะ เตือนอะหยัง จะไปมาหวัง หวังน้ำห้วยแน่ หวังลูกหลานเจ้าข้าจะตานหื้อกิ๋น ตุ๊ลุงก็เตือนด้วยความหวังดีนะ ครูบาอาจ๋ารย์ป้อแม่ตี้เปิ้นชี้แนะชี้นำมา นักปราชญ์ราชบัณฑิตเปิ้นก็เตือนเฮาตลอด จะไปหวัง เหมือนอย่างเฮาบ่ฝากธนาคารน่ะ ถ้ากะลูกกะหลานจะโอนมาหื้ออี้ บางเดือนมันก็โอน เนี่ยมันบ่มีมันก็บ่หื้อ เนี่ย เหมือนเดียวกั๋นนั้น ถ้าไปเมืองผีเมืองคนนี่ก็หันอยู่ โอ้ อีหล้า แม่มีสตางค์นะ ขอสักหน่อย โอ้ เดือนนี้ก็แย่แม่ เงินเดือนก็บ่ปอใจ๊ ได้ สู้เฮาฝากของเฮาไป เงินเดือน สว เงินเดือนผู้สูงอายุออกมาก็เก็บไว้พ่อง เขาตึงมีกิ๋นแล้ว มันได้ไปหื้อเขานัก สว 60 ป๋าย เฮาได้ใจ๊กี่ปี๋ไปตังหน้าบ่ฮู้ อันได้สตางค์ออกมาก็ห่วงลูกห่วงหลานห่วงนั้น บ่หื้อเขาก็เอ็นดูนะ เอ็นดูเขา เอ็นเราขาด จะซื้อยา จะซื้อเมี่ยง มีสตางค์ไปขอเขาก็โจ่ม อันนี้มันบ่ใจ้สอนหื้อจังลูกจังหลานนะ หื้อฮักตั๋วเก่าพ่อง หมั่นกิ๋นหมั่นตานไป จะไปหวังน้ำห้วยแน่ อย่างธรรมเปิ้นว่าตะกี้เหมือนกั๋นนั่นน่ะ จะนึกเถิงเฮา สังเกตง่ายๆ ป้อออกแม่ออกตังหลาย อู้หอเฮือนดีอย่างงานศพมีนี่ ตั้งศพบำเพ็ญกุศลก็จะเศร้าจะโศกพ่อง ในช่วง 3 วัน 7 วันเนี่ย บ่าเดี่ยวนี้บ่เศร้าบ่โศกละ บางเปื้อนก็ปะโต๊ะแห่ดนตรีฟ้อน เต้นเปิดเพลงก็ตุ้มต่ำตุ้มต่ำ บ่มีละ ความเศร้าความโศก ฮีตจารีตประเวณี บ่มีละ ต๋ายก็ต๋ายไป อยู่ก็อยู่ไป พอเผาจี่ป่าจ๊า ศพยังไหม้เตื้อ มาตางบ้านหยัง ย่างงัวน้อยแล้ว ย่างจิ๊นแล้ว ส่วนเสเฮฮาความโศกลดลงกึ่งนึ่งละ 7 วันไปหน้าเก็บกระดูกเรียบร้อย หายเศร้าหายโศก ผีอยู่ส่วนผี คนอยู่ส่วนคน ได้กิ๋น ได้กิ๋นก็จ้างเต๊อะ อันนี้เตือนนะ แล้วก็เป๋นความจริงนะ เพราะเฮาคนเฮาบ่ได้เนี่ย อู้ถูกต้อง มันไม่ถูกใจ๋ ตุ๊ลุงนี่ก็ว่าไปเรื่อย บ่ได้ว่าไปเรื่อย เอาความเป๋นจริงมาอู้ แต่มันถูกต้อง แต่มันไม่ถูกใจ๋นะ เพราะนั้นสร้างกุศลคุณงามความดีไปเน่อ อย่าไปประมาท ฮู้วันเกิดบ่ฮู้วันต๋าย อย่างในธรรมเปิ้นบอกนั่นน่ะ จะต๋ายเมื่อคืนเมื่อวัน ต๋ายตี้ไหนตี้ใดเฮาก็บ่ฮู้ หมั่นสร้างบุญกุศลไป และก็บุญคือความสุขใจ๋ อย่างตุ๊ลุงเตือนในช่วงเนี้ย แม้จะมีข่าวพระสงฆ์องค์ข้าเจ้า จะมีข่าวอันนั้นอันนี้ เป๋นเรื่องกรรม เรื่องเฉพาะตั๋วของเปิ้น จะไปเหมารวม จะไปเอามาคิดนัก เออ กูใค่อยากกิ๋นข้าวกับแก๋งเห็ดถอบ อี้ แล้วได้ยินแต่ว่าอี้นะกิ๋นเห็ดถอบ มันลื่นเข้า อันเห็ดถอบขำคอต๋าย กูบ่กิ๋นเห็ดถอบแล้วอี้ ก็มาเถิงกรรมของมันจะต๋าย เหมือนเดียวกั๋น คนทำบ่ดีก็ฮับกรรมไป โอ้ บางพ่องก็ไปโจมตี๋ไปว่า บ่ใค่กิ๋น บ่ใค่ตาน ก็บ่ว่า ใผใค่กิ๋น กิ๋น ใผใค่ตาน บ่ตานก็ต๋ามใจ๋ พุทธเจ้าเปิ้นก็ตึงบ่ได้บังคับหรอก เป๋นเรื่องเฉพาะตั๋ว บุญคือความสุขใจ๋ ทำแล้วเฮาสบายใจ๋ ก็แล้วก็ทำไป ยกใส่เกล้าใส่หัว สัจจะอธิษฐาน บุญเกิดขึ้น ส่วนผลคือหื้อไปละ มันจะเอาไปหยังต๋ามเรื่องมัน บ่ต้องไปห่วง บ่ต้องไปตวย เออ กิ๋นได้ก็กิ๋นไป กิ๋นบ่ได้ก็ต๊องแตกต๋าย อย่างเปิ้นว่า เนี่ย ตุ๊ลุงอู้กั๋นแบบบ้านๆ เมืองๆ เฮาเนี่ย หื้อมันหันภาพนะ พอมีข่าวจักหน่อย เอาละ โอ้ ฉันบ่อยากไปวัด ฉันบ่อยากไปกิ๋น ฉันบ่อยากไปตาน เอา ก็แสดงว่าเฮายังห่วงอยู่ ยังสละบ่หมดเตื้อ ตานไปแล้วมันจะไปจังมัน มันถ้าไปหา มันถ้าไปห่วงอย่างมันเน่อ อันนี้ฝากไว้เตือนจิตเตือนใจ๋ในธรรมสังเวช ปลงอนิจจัง สร้างกุศลคุณงามความดี เอาบุญกิ๋นบุญตาน มีหื้อตาน ฮักษาศีล เจริญภาวนา สร้างคุณูปการคุณงามความดีไป ก็จะเป๋นบุญเป๋นกุศลเฮา ฝากธนาคารนักเต้าใดก็เป๋นของเฮา ก็บ่ต้องไปง้อใผละ เก็บหอมรอมริบไว้ตั้งแต่เฮาก๋ำลังวังชาดี บั้นปลายชีวิตเฮาก็จะมีความสุข มีกิ๋นมีใจ๊ บ่เดือดร้อนใผ ตรงกั๋นข้าม เฮาบ่สร้างบ่สม เมื่อร่างก๋ายดี เมื่อก๋ำลังวังชาดี หิหาได้ก็กิ๋นกิ๋นแอ่วแอ่ว สำเรเทเมา บ่ฮู้จะเก็บจะเขี่ย สุดท้ายบั้นปลายชีวิตก็เดือดร้อน เหมือนเดียวกั๋น สร้างบุญกุศล เฮาสร้างบุญไว้ ต๋ายเฮาก็บ่ต้องเดือดร้อน จะตานก็จ้าง บ่ตานก็จ้าง เพราะของเฮามีหั้นปะเลอะ อันนี้ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายในวันนี้เน่อ ฟังแล้วนำไปคิดพิจารณา อันไหนตี้ดี มีประโยชน์ก็เอาไปใจ๊ อันไหนตี้หันว่าอู้ไปมีประโยชน์จะได้ก็เอาละทิ้งขว้างไป ฝากกับทุกท่านในวันนี้ตวย เข้าสู่โหมด ท้ายรายก๋าน วันนี้หลายท่านหลายคนตางหน้าจอ อย่างตี้ตุ๊ลุงบอกเน่อ แหมเบิดจะไปตั๊กไปตายตี้ก่ำลังเข้ามากั๋นเนาะ บางเตื้อมันก็มีหลายท่านตี้เข้ามา วันนี้หลายเป๋นพิเศษเน่อ เต๋มหน้าจอนี่ แหมเบิดก็เข้าไปอู้แหมกำ เพราะว่ากั๋วมันหลุด ก็ก่อนอื่น แจ้งข่าวสารงานบุญ อนุโมทนาขอบคุณกับสาธุชนญาติโยมเน่อ ตุ๊ลุงได้แจ้งข่าวงานกิจกรรมของวัดวังสิงห์คำ ตี้จะมีตางหน้านี้ หื้อกับเอฟซีแฟนรายก๋านทั้งตางเฟซบุ๊กก็ดี ตางสถานีก็ต๋ามเน่อ ใผว่างก็เจิญจวนได้มาร่วมกิจกรรมงานบุญ นั่นก็คืองานทำบุญประเพณีสรงน้ำพระธาตุ ประเพณีใส่ขันดอกร้อยแปด อินทขิลเปิ้นจบไปตะวาละ เสร็จสิ้นไป ใผไปปู๊นแล้วก็มาในวังแหมได้ หรือบ่ตันไปปู๊นก็มาตี้วัดวังสิงห์คำเน่อ เริ่มงานวันตี้ 23 24 25 3 วัน 3 คืน ใส่ขันดอก ปู๋จากุณพระพุทธ พระธรรม พระสงฆ์ เทพยดาอาฮัก ปู๋จาหื้อฟ้าฝนตกต้องต๋ามฤดูกาล บ้านเมืองสงบสุขร่มเย็น เป๋นบุญเป๋นกุศลกับญาติโยม ก็เจิญมาเน่อ ใผจะมาวันตี้เต้าใดวันไหนก็สุดแล้วแต่สะดวกสบาย แล้วก็ได้นิมนต์พระเจ้าพระสงฆ์มาเจริญพระพุทธมนต์สมโภช น้ำสมโภชพระธาตุเจ้าเจดีย์ ตึง 3 วัน เริ่มพิธีสงฆ์ตั้งแต่เวลา 6 โมงเมื่อแลงเน่อ เมื่อวานก็เปิดโอกาสหื้อญาติโยมได้มาใส่ขันดอกมาสรงน้ำพระธาตุกั๋นเรื่อยๆ ส่วนพิธีสงฆ์จะมีภาคค่ำ 6 โมงเป๋นต้นไป เจริญพระพุทธมนต์ ใส่ขันดอกกั๋นไป พร้อมกั๋นนั้น ตางวัดก็เจิญจวนป้อออกแม่ออกศรัทธาสร้างตานะบารมีธรรม ด้วยก๋านถวายตานต้นปัจจัย ต้นเงินต๋ามจิตเจตนา หรือจะฮ่วมเป๋นเจ้าภาพสังฆตาน ถวายพระสงฆ์องค์เณร ตลอดจ๋นนำโฮงตานมาก็ได้ ตี้สำคัญนะ มานึ่งก็คือตางวัดได้สร้างกุฏิสงฆ์โฮงหลวง แป๋งกุฏิสงฆ์ ต๋อนนี้ก็ขึ้นโครงเหล็กตังบน จะเริ่มมุงหลังคา ก๋านนี้ก็เจิญจวนญาติโยมเน่อ ใผอยู่ฮ่มอยู่เงา มีฮ่มมีเงาอยู่ ก็ร่วมกั๋นเป๋นเจ้าภาพกระเบื้อง กระเบื้องซีแพค SCG เคลือบเงา แผ่นละ 80 บาท แผ่นละ 80 บาทเน่อ จะใจ๊ตึงหมดอยู่ 6,500 แผ่น ก็เป๋นเงินหลายแสนอยู่ จ้วยกั๋นคนละเล็กละน้อย เหมือนปวกนะกะ รวมกั๋นไปกะเดี่ยวมันก็แล้ว ใผจะร่วมเป๋นเจ้าภาพแจ้งความจ๋ำนงได้เน่อ ทุกเวลาโทรหาตุ๊ลุงได้ จะได้จดเอาลายหมายเอาจื้อ ตะวานี้ก็ขอบคุณอนุโมทนาบุญกับโยมแม่เลี้ยง หรือว่าโยมเจ๊จันติ๊บ เพ็งแก้ว รัตนอุบาสิกาบ้านน้ำโท้ง อันนี้ก็เป๋นผู้ตี้สร้างบุญกุศลนัก โดยก๋านเฉพาะอย่างวัดน้ำโท้งนี่เปิ้นก็พัฒนาผ้าป่ากฐินมาจ้วยกั๋น สร้างกุฏิไป ซึ่งโยมจันติ๊บเป๋นเจ้าของผู้จัดก๋านปั๊มน้ำมัน อะหยังก็ ปั๊มน้ำมันอะหยัง พีพี เนี่ยลืมไปละ หลายตี้หลายแห่งตวยกั๋น ธุรกิจบ้านจัดสรรก็นัก ตะวาเปิ้นโทรศัพท์ขอร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคากุฏิสงฆ์ จ๋ำนวน 100 แผ่น 100 แผ่นก็ 8,000 บาทเนาะ เผลอๆ ก็เปิ้นก็ฮอมหมื่นนั่นละ จบนะ ก็อนุโมทนาบุญตวย ขอบคุณกับแม่ขวัญเมือง แห่ล้อม จ้างเคี่ยน ในเมืองเจียงใหม่เน่อ โยมแม่ก็ร่วมเป๋นเจ้าภาพกระเบื้องห้าแผ่น อันนี้ขอบคุณอนุโมทนาบุญตวย แล้วก็ตะวากับลูกหลานของแม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง ตี้ตุ๊ลุงฮ้องเปิ้นน่ะ เด็กหญิงจันทร์ แม่อุ๊ยหม่อนก็ 90 ป๋ายแล้วเน่อ ทราบจากโยมปี้ตะวา ถ้าจะหายก็ผะเลิดห้องน้ำ กระดูกแข้งกระดูกขาหมด คราวก่อนก็ต้าวตะ กระดูกมือ เดี๋ยวนี้ตังขา แต่ดีละหรอก ก็เป๋นห่วงเหมือนกั๋นเน่อ อุ๊ยหม่อนเน่อ เดี๋ยวว่างๆ จะไปเยี่ยมไปเยียน อุ๊ยหม่อนบอกหื้อลูกสาวว่า เออ ตุ๊ลุงประกาศ เดี๋ยวก็ต้องไปฮอมเปิ้น ฮอมกระเบื้อง ฮอมสัง ฮอมอย่างหลายอย่างอยู่ แล้วโยมปี้รัตนาก็บอกตะวา เดี๋ยวจะประกาศสายบุญ บอกบุญต๋ามบ้านต๋ามจอง ปี้น้องมาจ้วยกั๋น ก็อนุโมทนาเน่อ ญาติโยมตังหลายก็เช่นเดียวกั๋น ใผจะเป๋นสะพานบุญ กระจายข่าวนี้ไป โอ้ ไปจ้วยตุ๊ลุง ไปจ้วยวัดวังสิงห์คำเน่อ คนแผ่นสองแผ่น สามแผ่น สี่แผ่นก็ได้ ก็อนุโมทนาขอบคุณตวย เอา เข้าสู่ก๋านอู้จ๋าตังบ้านตังจอง ตังบ้านเนาะ ใผจะอู้จะเอ่ยกับตุ๊ลุงเน่อ เข้ามา 0817836540 แม่อุ๊ยหม่อนจันทร์คำก็ดี แม่อุ๊ยหม่อนจันทร์ ยาสมุทร แม่อุ๊ยหม่อนจันทร์นี่ ภาครับเปิ้นบ่ค่อยดี แต่ได้ยินอยู่ ตุ๊เจ้าเตศน์เนี่ยต้องเปิดดังๆ ต้อง ถ้าได้ฟังเสียงตุ๊ลุงใค่หัวแรดแรด ยืนยาว หัวแล้ว อุ๊ย จะเมือแล้วนะ ตุ๊ลุงบ่หื้อเมือเตื้อ หื้ออยู่ 120 บ่าเดี่ยวเกือบ 100 แล้วนะ เออ เป๋นหยังละ ตุ๊ลุงสืบหื้ออยู่ไปจ๋นโฮงตุ๊ลุงแล้วเน่อ อุ๊ยหม่อนเน่อ มีไหมเอ่ย ตังบ้านตังจอง 0817836540 ตัง 104 นี่ใค่เงียบเหงา ตัง 96 นี่หนาแน่นเหมือนเดิม ตังตี้เอาเทปออกนะ อุ๊ยเปิ้นก็โทรมา เออ ตุ๊ลุง อัน อี่แม่ฮับกระเบื้องเน่อ 5 แผ่น 10 แผ่นนะ สาธุ อนุโมทนาบุญตวย เจ้าภาพ เจ้าศรัทธาอุบาสกผู้ค้ำจูอุดหนุนของวัดวังสิงห์คำ ก็เป๋นต้นเป๋นประธานอุดหนุน เป๋นต้นเป๋นประธานนำเรื่องนำร่องมาตลอด ก็ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ นี่เป๋นต้นปฐมหื้อฮอมมาตลอด สาธุเน่อ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ว่าใด เจ้า ว่าจะฮอมกระเบื้อง 10 แผ่นเจ้า เดี๋ยวว่า ก็เดี๋ยวว่าปั่นอีก เออ ดีแล้วแม่ จ้วยกั๋นไป คนนั้นหน่อย คนนี้หน่อย เดี๋ยวมันตึงแล้วเนาะ เจ้า เดี๋ยวโอน นี่จะโอนไปหื้อ เออ เออ แล้วก็วันงานก็มาใส่ขันดอกเน่อ เจ้า 23 24 25 ว่างเมื่อใดก็มาเน่อ เจ้า สาธุ อนุโมทนาเน่อ เจ้า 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 บุญรักษา ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ ร่วมทำบุญกระเบื้อง มุงหัว มุงเก๊า มุงหลังคา จ๋ำนวน 10 แผ่น 80,000 เออ บ่ใจ้ 800 บาท เอามาเหียปันเน่อ ถ้า 200 บ่ถ้าทอนนะ อู้แต๊พ่องเล่นพ่องจะเนี้ยเน่อ นี่คือตุ๊ลุง อู้หยอกอู้ล้อไปพ่อง บ่หื้อศรัทธาเฮาได้เครียด โยมแม่ปราณี พยัคฆ์ไคหพล บ่ได้เหลือเสือใต้กับชายกลาง สิงห์เหนือก็เดี้ยงไปละ บ่ได้ไปเยี่ยมไปเยือนเปิ้น บ่ฮู้เป๋นใดพ่อง บ่ได้โทรหา ใผจะหื้อจะฮอมก็หื้อฮอมมาได้เน่อ กระเบื้องมุงหลังคา หรือจะเป๋นเจ้าภาพต้นเงิน จะเป๋นเจ้าภาพสังฆตาน สังฆตาน ตานพระสงฆ์ งานสรงน้ำพระธาตุ ชุดใหญ่ 1,000 บาท ชุดน้อย 500 บาท กระเบื้องแผ่นละ 80 บาทเน่อ คนเกิ่งแผ่นก็ได้ เออ ต๋ามจิตเจตนาศรัทธา บ่ได้บังคับกฎเกณฑ์ อย่างตุ๊ลุงบอกตะเกียะ มีใดก็ตานไป มันบ่มีเต๊อะตุ๊ลุง มีก็ยกมือ 10 นิ้ว หว่างคิ้วเกศา ปรารถนาบุญเต๊อะเปิ้น ตี้สำคัญจะไปดราม่า จะไปซีเรียส จะไปจ่ม สร้างบุญไปทุกวัดทุกวาทุกตี้ตี้เฮาไปน่ะ เปิ้นมีก๋านบังคับ คุณเข้าวัดมาคุณต้องฮอม 100 เปิ้นก็บ่ว่า ตู้บริจาคเปิ้นเขาตั้ง มันเขาจ่อมก็จ่อม เออ บ่จ่อมก็แล้วไป เปิ้นบ่ได้บังคับนะ บ่ต้องเอาไปดราม่า บ่ต้องไปว่า สร้างบุญกุศลของเฮา วัดก็ต้องอาศัยสิ่งเหล่าเนี้ย ส่วนตี้มันจะมีผลอย่างบางตี้บางแห่งตี้เป๋นข่าวก็สุดแล้วแต่กรรมเน่อ ฝากไว้กับทุกท่านตวย มีอยู่ไหมเอ่ย แหมสัก 1 นาที ท้ายรายก๋าน ตางบ้านตางจอง มีก่อ วันนี้มีแม่ปราณี มีสายตางบ้านมาก็เข้ามาได้ ถ้าบ่มีก็จะได้ล่ำได้ลากั๋นเน่อ จะได้ล่ำได้ลากั๋นไป เดี๋ยวก็จะไปเบียดสถานรายก๋านเวลาของตางสถานีเปิ้นเนาะ วันนี้ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน ปี้น้องญาติโยมตางเฟซบุ๊ก ก็เดี๋ยวตุ๊ลุงจะไปตอบมาลูนเน่อ ห้ามน้อยจ๋วย เดี๋ยวจะไปติดต๋าม มีใผเข้ามาคอมเมนต์ มีใผเข้ามาติดต๋ามพ่อง ก็จะไปคอมเมนต์ตอบเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง